พี่น้อง เกิดเหตุบ่คาดฝัน เกิดเหตุฉุกเฉิน อยู่หน้าเวทีซานเหล้าบันเทิงศิลป์ ตอนนั้นแจ้งสว่างกระจ่างคาตาแล้วล่ะ หมอลำกะเต้ยลาเลิกแล้ว บัดนี้เขาเจ้าก็พากันหอบสาดหอบเสื่อย่างกลับบ้าน พี่น้องเอ๋ย ไปบ่มุมหน้าเวทีดีปานใดเทื่อ อยู่หน้าประตูโขงนั่นแหมพี่น้อง เกิดคนไปเบิ่งหมอลำกำลังอุ้มสาดเมือบ้าน เป็นลมเบิดสติวูบลงกับหม่อง อยู่หน้าประตูโขงยังวะ อันพิธีกรอาร์ตณัฐชัย แล้วก็ถ่ายคลิป แล้วก็มาโพสต์ไว้จังซี่ล่ะ หน้าที่ฉุกเฉิน ทีมงานกำลังเต้ยลา อุ้ย บัดนี้กำลังเต้ยลา เกิดเหตุฉุกเฉินหน้าวัด ที่พี่แฟนคลับผู้ชายคนหนึ่ง น่าสิกำลังเดินทางกลับบ้าน พอเดินมาทางฮอดประตูโขง หน้าวัดเกิดเป็นลมล้มหมดสติ ร่างกายบ่ตอบสนอง เกิดภาวะหัวใจหยุดเต้นเฉียบพลัน พี่น้องเอ๋ย กู้ชีพกู้ภัยที่ประจำการอยู่ภายในงาน ฟ้าวเข้าไปซอยปั๊มหัวใจแล้วก็ส่งโรงพยาบาลทันที พี่น้องเอ๋ย กำลังเต้ยลาว่าซั่นว่านั่นน่ะ แล้วก็สิหอบสาดหอบเสื่อสิย่างเมือ พี่น้องเอ๋ย เขาเจ้าเป็นลมเบิดสติแล้วหัวใจหยุดเต้น ได้ปั๊มหัวใจเอากัน ส่งโรงพยาบาล พี่น้อง ผู้ลางคนก็มาไหว้ อันมาส่งกำลังใจให้ บอกว่าปลอดภัยเด้อ ให้ปลอดภัย ให้ปลอดภัยเด้อ คุณหมอรักษา เทวดาคุ้มครอง พี่น้องเอ๋ย และแล้วเขาก็ไม่สามารถหนีจากประตูยมบาลมาได้ พี่น้องเอ๋ย จ่ายมบาล โอ้ย จั่งบ่ปล่อยลาวมา เอาลาวไปซ้ำ หลานลาวมาเม้น พี่น้อง หลานลาวมาเม้นว่า อาผมเองครับ แกเสียแล้ว ว่าซั่นว่า มาเม้นในคลิปของอาร์ตณัฐชัย บอกว่าเป็นอาลาวเอง ลาวเสียแล้ว พะนะ พี่น้องเอ๋ย มื้อนั้นแสดงอยู่บ้านบะฮี จังหวัดสกลนคร คนก็ไปเบิ่งหลายหลาย พี่น้องเอ๋ย ทั้งเพจซานเหล้าบันเทิงศิลป์ก็เลยมาโพสต์แสดงความเสียใจว่า คณะหมอลำซานเหล้าบันเทิงศิลป์ขอแสดงความเสียใจกับครอบครัวผู้เสียชีวิต เบิดสติหน้าเวทีในช่วงเช้าที่ผ่านมา ขอให้ดวงวิญญาณไปสู่สัมปายภพ พะนะว่า โอ้ยเนาะ เบิดบุญซ้ำ อีแม่ข้อยเอ๋ย อีพ่อข้อยเอ๋ยเป็นผู้ชาย มาเบิ่งหมอลำกำลังสิอุ้มสาดอุ้มเสื่อเมือบ้าน หัวหน้าบูธลาวก็เป็นผู้อันฮู้ผู้ดีเนาะ ส่งพวงหรีดไปแสดงความเสียใจพู้นเด้ ทั้งที่บ่ได้เป็นญาติอันสนิทชิดใกล้หยังกันเด้ เพิ่นมาเสียชีวิตอยู่หน้าเวทีเฮา ย้อนมาเบิ่งหมอลำซานเหล้าเฮา ลาวส่งพวงหรีดไปให้ญาติ ไปเป็นกำลังใจอย่างดี โอ้ย คนฮู้ผู้ดีตาฮักให้หัวหน้าบูธจักรพันธ์ลำเพลินก็ได้ แล้วก็เขียนว่า ในนามหัวหน้าคณะหมอลำซานเหล้าบันเทิงศิลป์ ขอแสดงความเสียใจอย่างสุดซึ้งกับเหตุการณ์ผู้เสียชีวิตหน้าเวทีกะทันหันในช่วงเช้าที่ผ่านมา เนื่องจากสภาวะหัวใจล้มเหลวเฉียบพลัน ขอให้ดวงวิญญาณท่านไปสู่สัมปายภพ พะนะว่านั่นน่ะ โอ้ยเนาะ เสียใจนำหลายๆ เด้อเนาะเฮ้ย ไปม่วนไปซื่นก็เลยเบิดบุญซ้ำ ถือซะว่าเพิ่นทำบุญสร้างมาปังมาส่ำนี้ พี่น้องเอ๋ย ไปเบิดซุคนนั่นล่ะ บ่มีผู้ใดหลีกเว้นดอก ลาวไปแบบม่วนแบบซื่น ลาวมาม่วนเต็มที่แล้ว ลาวก็ไปพู้นละ ลาวสิไปเป็นนางฟ้านางสวรรค์ ไปเบิ่งเขาเจ้าฟ้อนเขาเจ้าลำอยู่เมืองฟ้าเมืองสวรรค์ต่อ ธรรมดาสัตว์โลกไปเบิด พี่น้องเอ๋ย ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น อันนี้แหละคือธรรมชาติของคน พี่น้องเอ๋ย คนเฮานี่มีเกิดแก่เจ็บตาย หญิงหรือชายกะดังกัน พ่อดาม คนผู้งาม คนผู้ฮ้ายก็ตายไปบ่เหลือดอก หัวหงอกหัวดำแท้ก็ไปเสี้ยงแม่นบ่ยัง สิ่งที่เหลืออยู่ข้างคือความชั่วกับความดี คันเว้าให้แม่นอีหลีคือบาปกับบุญสิซอยจุนเจือค้ำ ไผผู้ทำบุญสร้างทางย่างกะแปนดีดอก ไผผู้ทำกรรมไว้กะทุกข์ให้ลำบากเข็ญ เพิ่นจั่งว่าให้พากันทำบุญสร้างกุศลทานเอาไว้แน่ ตักบาตรและหยาดน้ำต่างถ้าพระเมตไตรย ขอแสดงความเสียใจนำหลายๆ เด้อ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ